রাস্তাত আইছি। আশা করি গাড়ি পাইলিমু। গাড়ি পাইলিমু, গাড়ি পাইলিমু। গাড়ির কথা কইয়া কইয়া কতখান জাগা আটাইয়া আনছো রইদর মাঝে? হায় রে হায়, আটা বালা বুঝছো নি? শরীলর চর্বি কমে, চর্বি কমে। ভাইসাবরে তো চিনা চিনা লাগের, আমার গাঁওত নায় নি? বাক্কা আগে আইছলাম দেশো থাকতে, আইজ 12 বছর বাদে আইলাম। ও, তে ই সময় আমি হুরু আছলাম, তিপিল চাও, বয়স একবারে কম। এ রে, এর মাথার দোষ নাকি? ওই, ওই, আমার কিছু তো লাগে রে রে। 12 বছর আগে তুমি তিপিল বাইচ্চা আছলায়, তুমার বয়স কত বা আলা? অবাক অইরা, অবাক অওয়ার কথাও ভাইসাব, আমার বয়স বেশি নায়, বুঝছো না নি? 17 শেষ অইয়া 18ত লটকি থাকছে। তে তো বেটা তুই আমার ফুয়া ভাতিজার সমান। আচ্ছা, তোর বাড়ি কিতা অউ গাঁওত? ভাইসাব, টান মারি ব্যবহারখানটা ঠিক করলে খুশি অইমু। লগে কে? আমার ওয়াইফ মানে বউ, জীবন সঙ্গীও কইতায় পারো। লে, ও মন করউক্কা, আমি আরো মন করছি বুঝছো না নি, আপনারা বাপ বেটি, যাইতা কই? বাদ পাইলাম বেটা ভাতিজা, তুমার লাগামর মাঝে গা আছে। আচ্ছা, ইতা বাদ দেও, তে ইতা আক্কেল আলীর বাড়িত। ও, চিনছি, ময়না ভাইর ফুয়া আক্কেল আলী। তার বাপ খুব বালা মানুষ আছিল, হে তো একটা ছোট লোক। আচ্ছা নি, অউ ছোট লোকর গেছে আমার ফুড়ি বিয়া দিলাইছি। আক্কেল আলী আমার দামান। এরে ভাইসাব, মনো কুন্তা নিবা না, না জানিয়া বদনাম করি দিছি। আর সরি কওয়া লাগতো নায়, পারলে এখান গাড়ি মিলাইয়া দেও, আছে নি? ভাইসাব, ইনো গাড়ি পাইতা উতা নায়, এক কাম করউক্কা আপনে, অউ দুই পাড়া আগুয়াই গেলে বুঝছো না, সামনে গাড়ি পাইবা, যাউক্কা গি, আর ভাবিরে আমি অনো চকিদারি করমু নে। কিতা করতাম? আগুয়াইতাম নি? বুড়ারে বিশ্বাস করা যায় নি? এরে দুলাভাই, হুনো, গাড়ি উড়ি লাগতো না, আটিয়াও যাইমু গি নে, আমারে ইনো একলা রাখিয়া যাইও না। হ্যাঁ? ওই আটো, আটো। উবাও তে, কই যাইতায় গি? কেনে? কি? তুমি অইলায় বউ, আর তাই বেটে ডাকে তুমারে দুলাভাই। ইনো কুন্তা আছে রে? এরে, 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 এরে। না তো? এই খারাপ বেটি লইয়া গাঁওত ঢুকছো। আবার পরিচয় দিলায় আক্কেল আলীর হউর। না, বুড়ি মেয়েকে মানিয়া নিতা না, গাঁও নষ্ট, গাঁও নষ্ট করি ফালাই দিলা। স্যার! এই! ছাড়ো না কেন? কিতা স্যার? কিতা স্যার? আমি কিতা করছি? কিতা করছো? আমি তো ওই বললে দোষ, হ্যাঁ? আর কেউ বললে দোষ নাই। আইজ তোর বিচার করবো আমরা। চল, চল। ছাড়ো রে বাবা। আরে বেটা, সারা কিতা, চল। আয় বেটা। এই, ডরাডরি করিস না। ডরাডরি করিস না, বাবা। আমজাদ ভাই সাহেব, আইজ আপনে আমার একটা বিচার করিয়া দিতেই হইব। আমজাদ সাহেব, এই। ও গেছে, আমি চুর নি? এই, আমার চুর, এই, এই, চুর। এই, হুন। এই, গলা স্যার। চুর মহারাজ। চুর মহারাজ। হ্যাঁ, চুর মহারাজ। তোর বিচার আজকে আমজাদ ভাই করবা। এ তো কই, তোর রেডিওর ব্যাটারি ফুরায় নাই নি? খালি মাততেই আছস, মাততেই আছস তুই। কেমনে ফুরাইবা আমজাদ ভাই, আপনে কইন? যে আল্লাহর দেওয়া ব্যাটারি, হ্যাঁ? যতদিন রেডিও থাকবো, অতদিন আমার চার্জও থাকবো। আচ্ছা, বুঝছি। তার লগে দরবার কিতা লইয়া, আর তারে চুরের লাম ধইরা আনছস কেনে? আমজাদ ভাই, পারে নি গুলাম বাইচ্চা, হে আমার ভাতিজা অইয়া। আটকি গেলা কেনে বা? বা দরকার কও। হুন তো কই, তোর মাত তো আমার এখানারও বিশ্বাস অয় না। আর তুই যেটা লাগাইছস, তোরে তো কয়দিন বাদে পাগলা গারদো পাঠানি লাগবো। আমজাদ ভাই, আপনে তো আমারে পাগল বানাইলাইলা। এ যে কাণ্ডটা করছে, পুরা বেশও আছি, আপনারে আমি কইতা পারলাম না। চাচাজি, আপনে অনুমতি দিলে আমি কইতাম পারমু। কও চাইন রমজান আলী, ঘটনা কিতা? তুমার কলারও ধইরা আনছে, তুমার কিন্তু ইজ্জতর প্রশ্ন আছে। এই, তুই কিতা কইতে না? জাগিয়ে দিলে গর্জা আনি লইব। আমি যাইতাম নায় রে বাবা, তুমি আমারে লইয়া আইছো। চাচাজি, আমি হাছা কথা কই, আমি খালি গিয়া নানি তান ঘরো বিছনাত বইছি। আর ও সময় আজান পড়ি গেছে, ভাতিজা আবার নমাজে গেছে, বড় নমাজি মানুষ। এই, এই তে আর আমার গেছে কিতার লাগি আইছো তুমরা? দূর কবি চলো। কাম পায় না, চেষ্টা চেষ্টা লইয়া আইও। হ্যাঁ। ওবা, ওবা, আসো। কুন্তা যখন কইলায় না, আমারে কইবার দিলায় না, তে আমারে ইনো কিতার লাগি লইয়া আইছো? কিলা কইতাম রে বাবা, তোর চাচি অইলা তোর মার সমান, চাচি বলে কথা। যাইতে, তুই আমার বাড়িত যাইতে, যাইতো রে। তুই অইলে আমার সম্পর্কে ভাতিজা, আর তাইন অইলে তোর চাচি। হুনো রে বাবা, আমি তুমার বাড়িত গেছি মানছি, হুতিছি, হুতিয়া ঘুম লাগি গেছে, আর কইতাম পারি না রে বাবা। আর আমি যে সময় ঘুমাইছি বা, ই সময় চাচি তো বাড়িত আছলা না। ইয়ে কিতা কইলে বেটা ভাতিজা? মফিজ গুনাগারে নু কইলো, তুই আর তোর চাচি। তো কই চাচা, তুমারে লইয়া যে গাঁওর মানষে খাউরি খায়, ইখান তুমি বুঝো না নি বা? অউ কথাখান কিলা কইলে আমারে? ভাতিজা বলে কথা। তুই তোর তো ওই চাচারে লইয়া খাউরি খাইস না। ইতা হারামি বে, ইতা হারামি। তুই না আমার ভাতিজা। চল, ইওর দোকান থাকি গরম গরম চা খাই, চল, ভাতিজা। চাচার এক কাম বাড়াইলে রে বা চাচা। চাচার ইজ্জত করা। ও আচ্ছা। আল্লাহ। ইয়া আল্লাহ, অউ নি তুমার ফুড়ির বাড়ি? অত দূর অইনি বিয়া দিছো, আটতে আটতে আমার পাওর জুড়াই ওরে বেদনা করে। আল্লাহর দুয়াই, পাওর জুলাই জুলাই যদি বেদনা করে দে, হাঞ্জা বাদে নানি, পাও টিপাইয়া দিলাইমু, মাছ হইতে করিয়া। ও সেলিনা, সেলিনা গো। কে? ও ভাই, বারইয়া দেখো কে আইছি। ও, এরে, আমি তোমার ভাইসাব রে, সঠিক চিনলাম না। দূর হারামজাদার, ঘুম থাকি উঠে আইছো, ঘুমর দুধে মাত্রে মনে কয় আমি তোর ভাইসাব নায়, আমি তোমার হউর বিচারি কটাই মিয়া। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, আব্বা। আমি আপনারে চিনছি না। আসসালামু আলাইকুম। আব্বা, লগে ই কে? আমার কুনু চাচা হউরর ঘরর হালি উলি নি? দূর হারামজাদার ফুয়া, তোমার হালি নায়, আমার স্ট্যান্ডার্ড ওয়াইফ। দূর হইতে কিতা মাতো? স্ট্যান্ডার্ড ওয়াইফ কিতা? আমি তোমার সেকেন্ড ওয়াইফ। ওই, ওই, সেকেন্ড ওয়াইফ, মানে তোমার নয়া হড়ি। মাশাআল্লাহ, সুবহানাল্লাহ, বউত দিনে আপনার আকল খুলছে। ওগো নয়া হড়ি, দেখি মুখখান উদলাও, আপনার চেহারাখান দেখি। দূর বেটা দামান, ইতা কিতা মাতো? তাইন তোমারে মুখ দেখাইতা কেনে, তাইন পরনারী নানি, গুনার খাতাত নাম উঠি যাইতো আরে। ইতা কিতা মাতো দুলাভাই? পরনারী কিতা? তাইন আমরার দামান নানি? হ্যাঁ, হ্যাঁ। ও আব্বা, কাম তো ঘটি গেছে। আপনে ডাকইন তাইন, আর তাইন ডাকইন আপনারে দুলাভাই। ও আব্বা, মামলা কিতা এমনে এমনে নি? দামান বেটা, দামান বেটা, দামান বেটা, দামান বেটা, অফ যাও, অফ যাও, অফ যাও। তুমি তো মনে হয় আমারে লুচ্চা ভাবিলিলায়। খাড়াও, আমি আমার ফুড়িরে ডাক দেই। আপনে ডাকা লাগতো নায়, আমিউ ডাকি আনরাম। ও সেলিনা, সেলিনা। কিতা অইছে? দেখি যাও বাবা, ই আমার হউরে স্টার জলসার নায়িকা এগু লইয়া আইছইন বাগাইয়া। দূর হারামজাদার, ইজ্জত হারিয়া তার থাকতাম না, যাই না আমি। ইয়াল্লা, আব্বা নি কোন সময় আইছো? আর আইছে কিতা? দেখলে নি কত বড় অপবাদ, আমারে বদমাশির খাতাত নাম তুলিছে, হারামজাদার ফুয়ায়। বাবা, তুমি মুখখান বন্ধ করো। হ্যাঁ, ও বালা করি চাইয়া দেখো, বুড়া বয়সো কি স্টার জলসার নায়িকা লইয়া আইছইন। দেখিয়া তো আমারও হিংসা অয়। এরকম গুলাম বাচ্চা তো আমার হুনৌকা আপনে। তাইন আপনার হড়ি রে ফুত। বাদ নজর দিও না। হাছাউ তো আব্বা, লগে আপনার কে? বুঝায় না নি? নয়া প্রেমিকা। তাইন কইরা বউ, আর বেটিয়ে কইরা তানরে দুলাভাই। ইয়াল্লা, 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 ইজ্জত নিলাম উঠি যাবে, এক কাম করো, মুখটা খুলিলো। হাছাউ তো, পুরা ইন্ডিয়ান নায়িকা। ইয়াল্লা, ছোট খালা নাকি? ইয়া মাবুদ, তোমারে চিনাও যার না গো। কিতা কররায় গো মাই, তুমি বালা আছো নি? কিতা বা দামান বেটা, এবলা বুঝছো নি? হালিরে বিয়া করি অইছি হালির জামাই, অইলে বউর জামাই অইতাম পারলাম না। ইয়াল্লা বাবা, আমি আরো হাসলাম ভুল করি, আমি। বাবা, বাবা, তাইন ইতা বালা পাইন না, কদম বুসি করা বুঝছো নি? কদম বুসি খালি তাইন আমারে করবা, আর কেউ কেউরে করতা পারতা নায়। ও দুলাভাই, যে গরম লাগের, ঘরো যাইতাম না নি? তোরে বিয়া করিয়া নাই নি, আমি দুজখো পড়ি গেছি কেমন বুঝছো নি? একটা বার জামাই হইয়া না। পারে না দুলাভাই, তখন না। আব্বা, তুমি কিতা ছোট খালারে বিয়া করছো নি? ছোট খালায় দেখি নু তোমারে খালি দুলাভাই ডাকইন। করছি গো মাই, 7 লাখ টেকা কাবিন দিয়া নানি তিন কবুলে বউ বানাইছি। অইলে খালি দুলাভাই ডাকে, জামাই ডাকে না। তে কিতা করতাম তে? টেকার বান্ডিল দেখে আমারে বিয়া করছো দুলাভাই। ও আব্বা, ইতা মাত অখন বাদ দেউক্কা। অতখান জাগা আটি আইছইন। আপনে খালাম্মারে, আম্মারে লইয়া ঘরো যাউক্কা। আমি একটু আই। এরে তুমি কই যাইতায়? আল্লাহ, বেটা বাজারো যাইতা নানি, বুঝছো নি? আমি আবার গরু মাংস ছাড়া খাই না। আর নয়া মেহমান আইছে করি, বেটার একটা দায়িত্ব আছে নানি। আচ্ছা, আও, করো। আও, আব্বা, করো। এই, তোর বাপর কিতা কাণ্ডজ্ঞান বলতে কুনতা নাই নি? অউ যে নিদানর টাইমে আরো বেটিরে লইয়া আমার বাড়িত আইলা, হ্যাঁ? একটু চিন্তা ভাবনা করিও আইতা পারতা না নি? সম্মান করি মাতো। আরক বেটি নায়, তোমার হড়ি অখন বর্তমানে। কিলা বুঝতাম? বেটিয়ে তো একটা বার জামাই কইলো না, খালি দুলাভাই দুলাভাই মারে। কোনটা? মানুষরে বুঝাইয়া কম বারস আর বেশি বারস, যা বারস লইলে। আর এই গুলাম বাইচ্চা, তোর নামেও তোর রিপোর্ট কেনে? তুই বুঝি তো কইরে বাইলা খালি লাগালাগি করস। মামুজি, বেটারে কিছু কইয়ালে টপ মারি চলি যায়। ও আমিও একটু চলাই দিলাই। তো কইয়ে যেদিন তোমারে আতে নাতে পাইবো, ওদিন দিব নে তোমারে গেফে। ও বা, মামুজি, পাইলাইছে বা। ওই দেখো তো কইয়ার। আল্লাহর নাম ধরি বিসমিল্লাহ করি দৌড় মারি ভাগি যা। এই, এই, গুলাম বাইচ্চা, এই, এনে উবা। ওই বাগতে। তুই ওই বাগতে। তুই রমজান আলীরে আমার সম্পর্কে কিতা কইছস, হ্যাঁ? ও বা, চাচাজি, আমি যেখান দেখছি রে বা, ওখান কইছি। ইনো আমার দুষর কিতা? এই গুলাম বাইচ্চা, রমজান আলী যখন আমার বিছনাত ঘুমাইছে, তখন তো আমার বউ বাড়িত আছিল না রে। তুই আমার বউর নামে বদনাম তুলছস কিতা? এই! তকই ভাই, তকই ভাই, তকই ভাই, তকই ভাই, তকই ভাই। তাবা মারিলা অইলে কিলখান দিও না। দূর হারামির বাইচ্চা, তুমি আমারে বাঁচাইতায়, তুমি আরো কইয়া দিরায় মারবার লাগি। ওই, ওই, মামায় তোরে বাঁচাইতাম। তকই ভাইয়ে যে জাগাত তোরে ধরিলিছইন, ই জাগাত না মারিয়া ছাড়তা নায় রে পুত। তকই ভাইয়ে তোরে কিল মারতা আছলা, কিল থাকি তো বাঁচাইলাম। গুলাম বাইচ্চা, তোমার আইজ ও তকই ভাই, আমরা মামু ভাগনা যাইগি, মনো কয় বুরু ভাই আইরা। বুরু ভাইয়ে রে ভাই এক মানুষ, আমি সুদ খাই, তাইন আমারে দেখতা পারইন না। ভাগনা চল যাই, চল। না। গাঁও দেশ আমার চোখর সামনে নষ্ট অই যিবো। যা। ও একটা কথা অইতো পারে। কিতা রে তকই? কিগুন গেলা? ও জাটাই আর মবিন। হ্যাঁ? ছাড়লে কেনে? ছাড়ি দি ধরলে না কেনে? ধরছিলাম তো, ধরছিলাম তো, তোমার আওয়াজ হুনিয়া ভাগছে। ওই, ওই, এখন তো আওয়াজ পাইয়া ভাগছে। আর হিকটা তো আম্বলটা তো রইছে বাকি। ঘটনা তো বেটা তো ওই একটা ঘটি গেছে। ঘটনা ঘটি গেছে? হ্যাঁ, দিনো তো কত হাজার হাজার ঘটনা আমার লগে ঘটে। বুরু ভাই, কও চাই, তোমার লগে কিতা ঘটছে? আমার লগে নায় বা হালা, আমার লগে কও কেনে। ও যে আক্কেল আলী আছে, আক্কেল আলীর হউর, আক্কেল আলীর হউরে বুঝছো না নি? দুই নম্বর বেটি এগু লইয়া গাঁওত হামাই গেছে। বেটি আনি লাইছে, ভাই। এই ও ভাই, কিতা বা? দৌড় মারলে কিতার লাগি? বেটি কুতা দেখি আইবা। এরে মে, তুমি একলা গেলে অইতো নায়, একলা গেলে ফাঁসি যিবায়, ফাঁসি আরো মরবায়। এরে, দুইওগে মাস্টার প্ল্যান করি, এটা প্ল্যান লইয়া আগুয়াই, তার বাদে তুইও বাঁচবে, আমিও বাঁচবো। ঠিক আছে। বেটি আনছি আবার ইনো সমস্যাও একটা আছে। দূর রে বাবা, বুরু ভাই যে কিতা কও, ইনো আবার প্ল্যান কিতা বা? বেটিগুরে চলো কাড়িয়া লই আই। না, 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 ইলা যাইবে কিলা, ইলা গিয়া বুঝছো না নি, নারী নির্যাতনর মামলাত পড়বে, বুঝছো না নি? হাছাউ যদি তার বউ অয়, বাদে পড়বে ফেসর মাঝে হন, ইলা অইতো নায়। এক কাম কর, আয় যাই আমজাদ ভাইর গেছে, এটা পরামর্শ সাল্লা লই, গাঁও নষ্ট করিলিবো বুড়ায়। বুরু ভাই, তোমার কথার মাঝে যুক্তি আছে, চলো আমজাদ ভাইর গেছে যাই। আর যদি আমজাদ ভাই আমরারে কুনু সুযোগ না দেয়, তে তুমি আমি কাম লইলিমু। ওই, তুমি আমি কাম লইছি কইও না, কইও তুমি কাম লইলিতায়। তোমার অভ্যাস আছে বেটিন টানিয়া, আমারও তো অভ্যাস নাই। আও, আও দেখি কি কোথায়, কোথায় শরম দৌড়ো। শরম আমি তো আমি একলা লইমু। ওই যে দেখরা, আইজ না, আইজ থাকি 12 বছর আগে, বুঝছো নি? 12 বছর আগে তোমার বইনরে লইয়া ও গাঁওত ঘুরাইছি। আইজ 12 বছর বাদে তোমারে লইয়া ঘুরাইলাম। আমার কিতা মনো অর জানো নি? হ্যাঁ। আমার আফা মরায় তোমার নানে কপাল খুলি গেছে। ঠিক কইছি না নি দুলাভাই? না, তুমি ইলা কইলে অইতো না। তুমি ওলা কইতে অইবো যে তুমি আমার নসিবত থাকার কারণে তোমার আফায় আমারে সুযোগ দিয়া গেছইন গি। আমারেও যেমন ভূতে ধরছে। আর নাইলে তোমার মতো বুড়ারে কেনে যে আমি বিয়া করতে গেলাম, দুলাভাই কুনানোর। কোন অ্যাঙ্গেলে তুমি বুড়া কইলায়? কটাই মিয়ার মন 18 বছরর যুবকর লাখান, বুঝছো নি? দেখো, বুড়া কালো যে ঢং করে। এ রে, মুরব্বি, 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 মুরব্বি। আও, আও, আও। এ রে, লাগে তো মুরব্বি লাখান। আমরারে কিতা কইলান? এরে মুরব্বি, ফুরি বাতিজি লইয়া গাঁও দেশো আটা ঠিক নায়। আমরার গাঁর ফুয়াইন কিন্তু আবার বালা নায়। এই বেটা কিগু, তুই কোন অ্যাঙ্গেলে কইলে আমার ফুরি বাতিজি? তাইন আমার ওয়াইফ। ওবা, কোন অ্যাঙ্গেলে লাগের আপনার ওয়াইফ? আমি বুঝতাম কিলা, লাগের তো বয়স 18। এরে দুলাভাই, ইতা ফালতু মানুষর লগে মাতার কি দরকার? আও আমরা যাই। ওই, ওই, আমরার ফিলিংসটা নষ্ট করিলিল, ফাকনা বুড়া কানোর, আও। খাড়াওতে, হ্যাঁ? আমি ফাকনা বুড়া নায়, ইন্তাজ আলীর রোড, পরিচয় দিয়া দাও, আর নাইলে বাইরিয়া ধরাইলিমু ভিক্ষার ফট। ও মাই, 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 হে? পরিচয় না দিলে কিতা করবি? মারবে না কিতা? আহা, তোমার ইতা ঝামেলাত জড়ানির তো দরকার নাই। এরে বা মুরব্বি, তাইন অইলা আক্কেল আলীর হউর, কটাই মিয়া। কইতায় না আছলায়, তারে তুরা খেইর দেখাইলাম অনে। আক্কেল আলীর হউর, আপনে যে খেলা দেখাইলা ভাইসাব, তাইন কইরা দুলাভাই আর আপনে কইরা বউ। ও, আমি আমার হালির জামাই, তোর সমস্যা আছে নি? ব্যবহারে বুঝরাম, ইখানো একটা কিন্তু আছে। যাই, গাঁওত গিয়া খবরটা জানানি লাগবো। ও দুলাভাই, আইয়ো রে গো, যাইগি, ভাল লাগে না ইনো আর থাকতে। খাড়াও, এ বেটা রোডালি, তুই কিতা জানাইতে রে? আমারে কিতা দেখতে সার্কাসর লাখান লাগের নি? না বা, লুচ্চা লাগের। কার ফুরি বাতিজি লইয়া গাঁওত চক্কর দিরায় আর মনে যেতা কয় উতা কররায়। আইজ রে বেটা, তোরে লইয়া কিবা যাইগি জমর বাড়ি। এরে দুলাভাই, তুমি যাইতায় কেনে, বেটারে ফাটাও। এইখান বালা করি বুঝরা, আমার আতো লাঠি আছে। এ রে, এ বুড়া দেখিলি তুই? কিতা দেখাইতে চায়? আমার বউরে আমি গাঁও দেখাইতাম, আও গো। দেখো, এগুনকা গাঁওটারে নষ্ট করি ফালাই দিছে নি। এই সেলিনা, সেলিনা। কিতা? এ বাবা, বাড়ি আয়। বাবা, বাড়ি আয়, বাড়ি আয়, বাড়ি আয়। কিতা অইছে? তাফালে বসতা হবে। ওরে বেটা, এগু কোন সময় যাইতো? বেটা কেগু? ও তোমার হউর কটাই মিয়া কোন সময় যাইতা? বেটা, বেটা করো কেনে, হে? আমার আব্বা অইলে তো তোমার হউর, সুন্দর করি আব্বা ডাকলে কিতা অয়? আয় রে বাবা রে, আব্বা ডাকার মুখ রাখছইন নি, হে? রাস্তাঘাটে আটা যার না। আর বেটা তো আমার গেছে লাগের কুন কেসো পড়িয়াই নয়। তোমার বাটে কিতা বুঝা যার নি? আমার আব্বা আসামি, হে? আসামি? আসামি না অইলে দামান্দর বাড়ি একবারে মান ইজ্জত রাস্তাত ফালাইয়া থইয়া কেউ ইলা বই থাকে? আচ্ছা রে গো বইন, আমি তোর লগে হুন, ডেইলি ডেইলি এই বাইরা মানুষ লইয়া দরবার করতে পারতাম না। তুই তানরে জিকা। আরে, যেতা মাতরায় মুখো লাগাম দিয়া মাতো, আমার আব্বা কিতা বাইরা মানুষ নি? ইয়া মাবুদ, ই তো আক্কেল আলীয়ে ওই যে খালি কলসর ফুটকিত থাওয়া মারি দিছে রে। যাইবা কোন দিন? এরে, কিতা মাতরায় তুমি, হি? আমার আব্বায় কিতা টাইম ধরি আইছইন নি? আমার আব্বা আইছইন তান খুশি, যতদিন তান ভালা লাগে। লাগি অতদিন থাকবা, আমি তো ঠেলিয়া আমার বাপরে বিদায় করি দিতাম না। নয়া খাতর মার লগে বড় ভাব জমাইছত গো, তোর মাতেও বুঝা যার, বুঝছত নি? আচ্ছা, এখান কথা ক চাই, মানষে নয়া বিয়া করিয়া Singapore, Thailand, England, Netherland, Baluchar, বালুচর নায়, ও কক্সবাজার, অতাত যায়, বুঝছত নি? তাইন কুন বাটে নয়া বিয়া করি দামান্দর বাড়িত আইলা হানিমুনো, হে? এরে হুনো, আস্তে মাতো, বুঝছো নি? যে বাটায় হাউকাইরায়, আব্বা কুনবায় থাকি আইবা, আইয়া ছোট খালারে লইয়া হুনিলিবা, আরো মান ইজ্জত হকলতা যাইবো। আচ্ছা রে গো বইন, তোর লেকচার খান বন্ধ কর। আমার আইতে জানে সহ্য না। এখন ক, বেটা আর বেটি মানে ও তোর বাপ আর তোর ছোট খালা কই গেছইন? আব্বা আবার কই গেছইন? গাঁও চক্কর দেওয়াত গেছইন খালারে লইয়া। জানে মাইলিছি, কই কিতা বে? এই, ও কিতা কইছো? গাঁও চক্করো ফাটাইছত নি? তুই ই গাঁওর বুড়াইন থাকি শুরু করিয়া জুয়ান, ফুয়াইন যা আছইন, নাবালিগ পর্যন্ত হকলটিরে চিনোস। কি জাতর অবস্থা করবা, ইতা বুঝবে নি আমারে? যদি বুড়া বুড়িরে একলগে, বুড়ি নায়, বুড়ারে আর জুয়ান ফুড়িরে একলগে পাইলাই, বুঝবে নি? এই তুই ও দুফার দিকের ফার ওয়াকেট ফাটাইলে না কেনে বে? হনো বিকাল অইলে দেখছি বেকার ফুয়াইন ফুড়িন যত কাছে হনো যাইন, ও তো তোর বাপর লাখান আর ও তোর খালার লাখান। আস্তে আস্তে মাতো, স্ট্রোক করবা, যে বাটে মাতরায় লাগে যাবো না, এখানে কইছি আর আসমান মাটি বাঙ্গা মাথা পড়ছে যাবো। তে মাথাত পড়বো না নি? তাইন ও জুয়ান ফুড়িরে লইয়া বুড়া বেটা কিলা গাঁও ঘুরানির দিকে লাগি। শরমর তো কুন্তা নাই, তান তান বউরে লইয়া গেছে। ছি! এরে, ও ভাই চাওছাইন, ইনো ছির কিতা দেখলায়, হে? তুমি কিতা আমারে লইয়া গাঁওত ফাকাইছো না নি? ও আল্লাহ, ই বলদরে, ই বলদরে আমি কেমনে বুঝাই? এই, তোর আমার বয়স অইলো সিমিলার, বরঞ্চ তুই আমার থাকি 4-5 বছরর ছোট অইবে, আমি বড় অইমু। আর তোর বাপর বয়স আর তোর খালার বয়স একটা বার চিন্তা করি দেখ চাই। তোর বাপর বয়স 82, আর তোর খালার বয়স 18, পুরা 60 বছরর পার্থক্য। ও বুড়ার জুয়ান ফুড়িয়ে যায় নি? কোন বিচারে বেটায় ও ফুড়িরে বিয়া করলো? বুড়া একটা বেটি দেখিয়া বিয়া করতে পারলো না? এরে হুনো, আমার আব্বা বুড়া অই গেছইন, রান্দা বাড়ি খাইতা পারইন না, অতার লাগি আমি আমার খালারে আনিলিছি আব্বার লাগি। তুমার ইনো কিতা সমস্যা অইলো? তুমার কুন মান ইজ্জতো গিয়া আমার আব্বায় বাঁশ দি বাড়ি মারলা? ইয়াল্লা, বাপ যেলা, ফুড়ি অলা, কথা আছে না নি? গাছ যেলা, তার ফল অলা। এরে হুনো, এক্সট্রা মাত বন্ধ করো, বুঝছো নি? ঘরো বাজার হাট নাই, বাজার লইয়া আওগে। কয় কিতা বে? হেই, কুনান দি বাজার আনতাম আনতা যে? টেকা আছে নি আমার গেছে? ইয়া, আক্কেল আলী ভাই, বড় সময় মতো পাইলাইছি ভাই তুমারে আইয়া। কুন সময় মতো পাইছো? আমার সময় মতো, আচ্ছা যাই হোক, মামুজিয়ে পাঠাইছইন, টেকা বুলে 2000 আনছিলা, অখন দিতা। ও দে অখন টেকা। দেস না। আমি কিতা রুজি করি নি? তুই রুজি করস না, তে আমারে ফট করি বাজারর কথা কই দিলে। অউ যে 2000 টেকা খরচ করি মাছ ধরি আনছিলাম, তোর বাবা যেদিন পয়লা আইন, তুমার বাবায় খাইলাই। বলা, ঠেঙ্গর উপরে ঠেং তুলিয়া বইয়া খাইছইন আর জমিদারি গপ দিছইন। ও কিন্নির বুয়া। অতার লাগি অখন মানষর সামনে বেইজ্জত করা ধরছো নি, হি? চুরি করি লইয়া আও গিয়া, আমার দেখার বিষয় নায়। না, বাইরে মানুষ। গলাখান নিজের তুমার ইচ্ছা আছে, তুই জকি তুমি জুরে মাতরায়। ই কিতা বা? আক্কেল আলী আমারে দেখিয়া কিতা ভঙ্গি ধরলো না কিতা? বাবা, যেছাতা করউক, মামুজিয়ে পাঠাইছইন, টেকা আইজ লইয়াউ যাইমু। ও বা, আক্কেল আলী ভাই, তুমরা জামাই বউর মাইর বাদ দেও রে বা। মামুজিয়ে কইছইন টেকা আজকে লইয়াউ যাইতাম, টেকা দেও। এখন তোর মামুজিরে গিয়া কইস, আক্কেল আলী অখন টেকা দিতা পারতা নায়, তান পকেটো পয়সা নাই। যখন আইবো, তখন আমি বাড়িত নিয়া দিমু। আক্কেল আলী এলাকার চুর বাটপার নায়। এরে, একজনে টেকা পাইতো বাড়িত আইছে, ইলা তেং জেং দেখাইরায় কিতা লাগি, হি? তারে বুঝাইয়া বিদায় করো, ইলা হাউকাইয়া চিল্লাইয়া লাভ আছে নি? ও বা, আক্কেল আলী ভাই, আনতে সময় পাও ধরিয়া টেকা আনলায়, আর এখন নিবার লাগি মামুজিয়ে আমারে পাঠাইলা, আর বেইজ্জত কররায় আমারে। এই, যা, যা, ঘরো যা। ঘরো যা, চাই দিছ কেনে, ঘরো যা। ওই, আমার বউর সামনে আইয়া তাফালি মাতে না নি, লম্বা লম্বা মাত মাতে। তোর মামুজিরে কইস, যখন পকেটো পয়সা আইবো, অউ সময় দিমু, বুঝছস নি? এর আগে চাইতাম না, আর তুই যে বেটাগিরি করছস না নি। তোরে অখন সাররে মনে বুঝছস নি, হাত দিলা বাড়ি ওটা হারাম দাদা বাড়ি আইতাম, কিন্তু বাড়ি আইতাম না, কিতা লাগি জানো? তোর মামুজির ইজ্জত। যা, মারো। ও ভাই, ও, মারো, মারো, মারো। আইতো বাড়ি, বাড়ি দেবো আমারে। সুখ শান্তি নষ্ট অই গেছে। বুঝছি। কটাই মিয়ায় ইয়াং বউ লইয়া কুনানো ঘুররা। আল্লাহর দুয়ারে একটু দেখা লাগবো। কটাই মিয়া। কিতা বেটা রমজান আলী? হারাই রইলে দেখি। চাচা রে বা, টেকাগুন আমার আর্জেন্ট। ওই বেটা, তুই দেখলে তোর সামনে টেলিফোনে মাতলাম। টেকা আউক, আইলে দিমুনে, কালকে আইস নাইলে একবার। চাচাজি, মারুফে তো কইছে হুনছি, হে পাঠাইবো। আপাতত আপনার পকেট তনে দিলাইন না। এ বেটা, তুই তো দেখি বড় ছেছরা বেটা। তোর সামনে ফোন করলাম, কইলো দিব, দিলে পাঠাইতাম। অনে কয় রে, আমার গেছ থাকি দিলাইতাম। বুঝা যায় রে বাবা, তুই আমার গেছে পাইতে। চাচাজি, পাইতাম না ইখান ঠিক আছে, অইলে আপনারার সাহায্যে তো চলরাম না নি। আর নাইলে তো কুন দিন চুরি ডাকাতিত লাগি গেলাম। ও বাবা রে, কইছলাম কালকে বিকালে আইতে, কাম নাই, সকালে আইও, সকালে আইলে তুমি খালি আমারে কামলা কও, তুমি কমরে কামলা নিবা। ও আচ্ছা, ও ভাই দিবা, ও ভাই দিবা। ওই যে, ওই যে, ওই যে, আন্দর ভাই ওখানে। আমি আর আপনার বাড়িত যাই না, বুঝছো না? আমরা তো অনো বওয়াত অই, বাবদি চাইলেউ দেখিলিলা নে। ওই, ওই, কিতা দেখতাম? যে জিনিস গাউত অইয়া হামাইছে, হি জিনিস দেখা বাদে আর চউখো তখন কুন্তা লাগে না, খালি অউ জিনিস লাগে, হে তো দৌড় মারি দিছি। খালি চিনি ফুকর মতো করের, চিনি ফুকর মতো চউখো করের। ওই। কেমনে আপনার ঘরো আইতাম আর কইতাম। কিতাতে, কিতা ব্যাপার? চাচাজি, ই দুই জাগা তনে যা খবর পাইবা, 90 খানউ মিছা। মারিলাইছে রে, মারিলাইছে রে, আর কইতায় নি, আর তো কইয়া লাভ নাই, তে যাইগি। না রে বা বড় ভাই, আইছি যখন কইয়া আইছি। এ রমজান আলী, যাইতে নিতে যা। চাচাজি, একটু আগে কিন্তু বেটার লগে আমার বিচার শেষ করি দিছইন, আমি কিন্তু মানিয়া নিছি, অখন কিন্তু বেটারে আমি ছাড় দিতাম না। আহা রমজান আলী, তুই মাতিস না। কিতা বা বুরু মিয়া, কিতা কইতায় এসলায় কও। আমজাদ ভাই, একটু আগে আমার রাডারর মধ্যে এমন একটা খবর আইয়া পড়ছে, ইখান যুদি খালি আপনারে কই, তে চেয়ারো আর বইতা পারতা নায়। হায় রে, তো কই রে, আমার কথা ক, আমি যে বইয়া আনলাম ইখান, আমার কথা কইতে না নি, তুই কিওর খবর কইতে? আমি বইয়া আনছি, বুঝছো না নি, যে খবর আনছি। বুরু মিয়া, তুমার কুনু কথা থাকলে কও, তকইর কথা আমি একটুকু বিশ্বাস করি না। বেইমান হালার হালা। বেইমান হালার হালা। তোর 2 টেকার দাম নাই, তোরে মানষে বিশ্বাস করে না। হউ হুন, বুঝছো না নি? এক কাম কর, আইও যাইগি জানো। বুরু ভাই, তুমি কইলাও বা, তুমার কথা বেটায় বিশ্বাস করবো। ওই, ওই, আমার কথা বেটায় বিশ্বাস করতো, আমার কথা সকলে বিশ্বাস করে, ওই তোর কথা করে না। ইয়ারে, কইতাম আছলাম, বুঝছো না নি? অউ যে আমরার আক্কেল আলী, আক্কেল আলীর হউরে, বুঝছো না নি, 2 নম্বর বেটি লইয়া গাউত আইছে। অউ কিতা মাতো বুরু মিয়া? আক্কেল আলীর হউররে আমি বউত বছর থাকি চিনি, একলগে বিদেশ আছলাম দুইজন, তাইন তো ইলা মানুষ নায়। কইছলাম না নি আপনারে, দুইজনে যুক্তি করি আইছইন আক্কেল আলীর মান সম্মান মারতা। রমজান আলী, তোর শাটার খান বন্ধ কর। আমজাদ ভাই, আইতে সময় বুঝছো না নি, পথো পাইলাম আক্কেল আলীর হউররে, বুঝছো না নি, বেটি এগু লইয়া আইছইন। জিগা করলাম পরিচয় দেও, বুঝছো না নি, বেটায় কয় বউ, আর বউয়ে কয় দুলাভাই। কউক্কা চাইন, ইনো সন্দেহর দরকার না নি, সন্দেহ আছে না নি? ইতা মাত লইয়া আমার গেছে আইও না বুরু মিয়া। কে কারে বিয়া করলো, কে কারে দুলাভাই ডাকলো, ইতা মাত হুনার টাইম আমার নাই। আয় রে রমজান আলী। সেই আলী ভাই সাহেব। চেয়ার খান্তা তো বেটা, কই গেল? দূর হ রে বা শুনা, পচা মাত লইয়া আইছো। ইতা মাতে কুনু অইবো বা চেয়ারো বইলে? ওই, ওই। সামসার, সামসার। এক কাম কর, আই দেখি আক্কেল আলী কই, ইতার গেছে আমরার মাত ভিজের না। ভিজবো কিলা? যে সময় খাইবা, অউ সময় পাইবা। না, আক্কেল আলী। সামসা হচ্ছে হল লাগি। যদি বউ সাজো গো, আরো সুন্দর লাগবে গো। যদি বউ সাজো গো, আরো সুন্দর লাগবে গো। অইছে, আর কতবার বউ সাজাইতায়? বউ তো একবার সাজলাম। আচ্ছা, হুনো। কইরাম, তুমি নাকি আমার কাবিনর টেকা দিলায় না? ও বাবা, বাবা, কাবিনর টেকা লাগিবে নি জানি? আস্তা বাড়ি তো তুমার নামে আমি দিলাইলাম। বাড়ি তো দিলে অইতো না। কাবিনর টেকা তো আমারে কইছো নগদ দিবা। বিয়ার সময়ও কথা কইলায়, তো কাবিনর টেকা নগদ দিতায় না নি? এরে হুনো, ব্যাংক থাকি পয়সা গুন তুলতাম পারলাম না, অ্যাকাউন্ট ভেরিফাইড লাগি গেছে, বুঝছো নি? তুলিও দিলাম তুমার পয়সা। দুলাভাই, তুমি কারে কিতা বুঝছো? আজকে তুমি আমার নামে 7 লাখ টেকার চেক লিখিয়া দিবায়, আমি কালকে গিয়া তুলিয়া লই আইমু। 7 লাখ কেনে? তুমারে 14 লাখ টেকা কাবিনও দিমু, কুনু সমস্যা নাই। কারণ ই বুড়া বয়সো যে আমি তুমারে পাইছি, ইটা আমার সাত জনমর পাওয়া। আচ্ছা, আমার ফুরিরে ডাক দেই, পেটো ভুক লাগছে। ও সেলিনা, সেলিনা গো। জি আব্বা, আইরাম। ও ভাই, আও বেটি, ভাতর কুনু মান দেখি মাত্র না। ও আব্বা, ভাত লইলিছি, আইও খাইলাও ভাই। ও আব্বা, আমি আপনারে একটা জিনিস কইতাম আছলাম। কিতা বেটি? জরুরি কুনটা নি? ও আব্বা, আমি কইতাম চাইরাম অখান, খালারে লইয়া ইলা বারে অইয়া যাইও না। কইয়া নু গেলাম বেটি, তোর খালারে গাঁও দেখানিত যাইরাম। কেনে, গুলামে কুনু মাতামাতি করছে না কিতা? আমরার গাঁওর মানুষ বালা নায় রে বা, কে কুনবায়দি কিতা কইলিবো। পাইলিছলাম তো। ও রাস্তার মাঝে কিতা জানি নাম, একটা ইমতাজ আলী রোড না কিতা, অত পাইলিছে, পাইয়া না? না, না, ই বেটা তো যে বালা। কিওর বালা? শয়তানর আড্ডি। তে শয়তান কে? ও বাচ্চা না মনে হয়, নানি? আব্বা, আপনে কার কথা কইরা? ওই যে বাট্টি লইয়া দাড়িআলা, আতো ছাত্তি মেলাই মেলাই আটে। আইবার সময় কুত্তা লাখান বেরি লইছে নু। সর্বনাশ, ই বেটা তো বুরুচ্চা, ই বেটা রে বা বালা নায়। হ্যাঁ, শয়তান দেখলেউ চিনা যায় গো মাই। আচ্ছা, ইতা বাদ দেও, রান্দা শেষ নি? ওই বা খাইলিবায় নে। ও খালা, তুমি কিতা হাছাউ বিয়া করছো নি আব্বারে? ওই গো মাই হাছা, কেনে বিশ্বাস অয় না? না গো মাই, বিশ্বাস অয় না, তুমি না আব্বারে দুলাভাই ডাকো। হ্যাঁ, তুই তো তোর হুরু খালারে আম্মা কইয়া ডাকলে না, হুরু খালা কইয়া ডাকো। আমার কথা বাদ দেও রে বা, এমনে মানষে হুনলে তো বেড়া লাগবো। বেড়া লাগছিল তো। ও যে ফটো মুখো বেটা ওকে আমরারে পাইছে। আমি তানরে দুলাভাই ডাকছিলাম দেখিয়া বেটা যে তেরা তেরা মাত মাতছে। হুনো বুঝলা, তুমিও খালি আমারে দুলাভাই ডাকি ডাকি নানি, ঘাটে ঘাটে বেইজ্জত করাইলায়। তে কিতা করতাম তে? আমি সবসময় দুলাভাই ডাকি, এরকম এখন আখতা ধরে আমি কিতা ডাকমু? দূর রে বাবা, জামাই দুলাভাই ডাকিলিও, তো দুইওটা জাগাত থাকি যাইবো। আচ্ছা খালা, তুমি যাও চাইন, গিয়া ভাত লও গিয়া। আচ্ছা, জামাই যাইরাম। কিতা বেটি? খালি তোর খালারে বিদায় দিলে, আমি কিতা খাইতাম না? আব্বা, তোমার লগে আমার মাত আছে। কিতা বেটি? কুনু সমস্যা নি? বাবারে একটু বাদ দিয়া কোথায়? না আব্বা, অখান কইতাম চাইরাম, কারণ দামান্দর আতো টেকা নাই। আর এমন সময় খালারে লইয়া আইছো। ও আচ্ছা, ও কথা নি। বাবার বেগো টেকা আছে বুঝছো তুই। অন থাকি টেকা 20,000 নিয়া তার পকেটো তুই রাখিস। আর আমি বাজারে দি যাইমু, দেখমু 4-5 হাজার টেকার বাজার করা যায় নি। আচ্ছা আব্বা, অখন নিশ্চিন্ত অইলাম। আইও, ভাত খাইলাও। ওই, ওই। নিজে যদি না খাইতাম, তে মেহমান খাওয়াইতাম কিলা, কও চাইন? কোন বিবেকে বেটা বেটি লইয়া উঠি গেল আমার বাড়ি? হ্যাঁ? এই রমজান আলী, এই বাসায়। কিতা বা, আক্কেল আলী ভাই? এ, কিতা বা আক্কেল আলী ভাই? আক্কেল আলী ভাইরে দেখরা, আক্কেল আলী ভাই বাদে যাইরা, চিনরায় ঠিক। কিন্তু মাতাইরায় না, অত বড় বেয়াদব অইছো। আচ্ছা, বাদ দে। ও, ভাই, এখান কথা কই, কথাখান রাখার চেষ্টা করিস, ফালাইস না রে বা। আচ্ছা, ক তে আগে কিতা বিষয়? থাকলে ভাইরে 500টা টেকা দিস না কেনে? 500টা টেকা? ও বা আক্কেল আলী ভাই, ই তো দেখলাম তুমি ফকিরর গেছে ভিক্ষা খুঁজরায় রে। ধুর বেটা, তুমরা কিলা চলো? আটো কিলা? তুমরা মানুষ নি? পকেটো টেকা থাকে না, টেকা না থাকলে রাস্তাঘাটে বারো কেনে? যত সব ফাউল অকল, হ্যাঁ? আর বড় বড় ফুটাঙ্গি দিবায়, শার্ট ফিনছো নয়া শার্ট, ও ভাই, ও বাবা, হুনিয়া যা, বয়ান হুনিয়া যা, নয়া শার্ট ফিনছো, আবার মাফলারও লাগাইছো বেটা, পকেটো নাই 1 টেকা। আচ্ছা রে ভাই, এক কাম করো, অগুন নেও কি? কিতা নিতা? শান্তি থাকো। ওটা নিয়া কুনুকে 2 টেকা দিয়া নিবো নি, উনকা ফাউল কুনানো। টেকা না থাকলে করতেই পারে, দেখে না, গরু হুতুরি দিতে। তুমি তে কিতা লাগাইলে রে বা ভাই? আমার গেছে পয়সা নাই বা ভাই। আমি তুমারে পয়সা কিতা বানাইয়া দিমু? আরে বাবা, বানাস না কেনে? বানাইলে কিতা কুনু ক্ষতি আছে নি? আমি না করমু নি বানাস না। বাংলাদেশ ব্যাংকো যাইতে পারতে নায়। ও ফুলর মুখো যেতা বইন নানি, ও যে হুনছি ওতায়ও কিলা কিলা পয়সা বানাইন, ওতা কেরেশমা করিয়া। ওতার লাগেও তো একটা বালা সম্পর্ক রাখতে পারো। বিপদর সময় কামো আইলো বেটা। বুঝছি রে বা ভাই, তুমার মনো অয় পয়সা ইমার্জেন্সি দরকার। ও তুমি চাইরায় না নি, আমারে বলি দিয়া তুমি উদ্ধার অইযিতায়। এক কাম করো, ও জাটাই বেটার গেছ তনে আনিও গিয়া পয়সা। শত 10 টেকা করি দিবায়। অউ বালা এক আইডিয়া দিছো। এক কাম কর, তোর নামে থুড়া সুদর টেকা নিয়া অগুনতা ভাইরে দিলা, কামো আইবো ভাইর, একমাত্র সময় মতো তোরে ভাইয়ে দিলাইমু। কেনে কেনে? পয়সা আমি আমার নামে আনতাম কেনে? তুমি গিয়া তুমার নামে আনো না কেনে? তুমারে কিতা বেটায় পয়সা দিতো নায় নি? ই কথা কইছি না বে, তুই তো আমার বাল্যকালর বন্ধু। আমি যেতা তুইও অতা, হ্যাঁ? আমি আনা যেতা তুইও আনা অতা। তুই এক কাম কর, তোর নামে টেকাগুন আইনলা, দেওয়ার চিন্তা করিস না, টেকা এমনেউ ফিরত দিমু। আমার দরকার নাই রে ভাই। এ রমজান, এ উবা, তোর কিতার দরকার নাই? ও সুদর পয়সা আনার দরকার নাই। আরে বাবা, তোর দরকার না অইলে আমার তো দরকার আছে। তুই আমার জিনিসটা একবার বুঝার চেষ্টা কর। তুই আমারও নাই, ওই আনিয়া দে রে বা টেকা। বুঝলাম, তোর দরকার, তুই পয়সা আনস না কেনে রে ভাই? আরে ভাই, আমারে তো দিতো নায়, আমার গেছে আগর 2000 টেকা বেটায় পায়। ও হো, তুমি অনো ফাঁসাইলা নি, অখন চাইরায় আমারে ফাঁসাইয়া না নি, তুমি উদ্ধার অইযিতায়, আমি নায় রে। বুঝলে বাবা। এ বেটা আক্কেল আলী, গাঁওত ইতা কিতা লাগাইছে? কিতা লাগাইছে? তোর হউরে ইতা কিতা করছে? কিতা করছে? কম বয়সী ফুড়ি এগু বিয়া করিলিছে। বালা করছে। তুমার সমস্যা কিতা? তুমার জ্বলের নি? তুমার তো হকল রড আটি গেছে, রডর লাগান অই গেছে হকলতা। তুমার তো আর কাম অইতো নায় কুনটায়। তে আমার হউরে এগু লইয়া আটুক, না দুগু লইয়া আটুক, তিনগু লইয়া আটুক, ফুড়ি লইয়া আটুক, না অন্য কুনটা লইয়া আটুক। কিন্তু তুমারও তো সমস্যা কিতা? তুমার জ্বলে কেনে? এ বেটা, ই বয়সো ইতা যায় নি? হ্যাঁ? তে যায় না, তে রে বাবা, তুমি চউখ অখান অলা বন্ধ করি বই থাকো না কেনে? বেটার যার দেখিয়াও তো বেটা লইয়া চক্কর দের। তুমারও তো অসুবিধা কুনানো? দেখরে নি বেটা রমজান আলী কিলা ফাইলার আর জুইকারি ফালে নু বুঝা যায় তার গাছের মাঝে আম ধরছে আর ফড়তো আর আমরা খাইতাম। চাচা রে বা, বাজার বাও দেখিয়া মাততায় না নি। বেটার মিজাজ এমনেউ টারাইল। এর মাঝে তুমি আইয়া দিরায় পানি। এ বেটা, অউ যে গাঁওত কম বয়সী বেটি লইয়া এগু চক্কর দে, গাঁওর ওটা মান ইজ্জত আছে না নি? হুনো রে বা চাচা, এখান কথা কই, বেটায় বেটার মান ইজ্জত তুকার না, আমরা গাঁওয়ালায় মান ইজ্জত তুকাইয়া লাভ অইবো নি? আগলস তুমার ইজ্জত খান লইয়া তুমি যাও। এ রমজান আলী, তুই একটু অফ যা, আমারে থুড়া মাততে দে। বাবা, ইন্তাজ আলী রড চাচা, গাঁও ইখান কিতা তুমার বাপর খালি নি? হ্যাঁ? আমার হউর যে ই গাঁওর মাঝে আটতা পারতা না, ইখান কিতা তুমার নামে কেউ লেখিয়া দিলাইছইন নি গাঁও ইখান, হ্যাঁ? হুনো, উল্টা সিধা মাত মাতিও না। আমার হউর মুরব্বি মানুষ, শখ করি বুড়া বয়সো বিয়া এখান করছইন। বেটায় যতদিন বাঁচইন, বেটারে আনন্দ ফুর্তি করিয়া বাঁচতে দেইন, বুঝছো নি? আঙ্গুল দিও না। যুদি পারো, তে ভাতিজারে টেকা 1000 দিয়া হেল্প করিয়া যাও। ও আক্কেল আলী ভাই, তুমার তো পয়সার দরকার, অউ পয়সা পাইলিছো, আমি যাইগি রে ভাই। এ বেটা, রমজান আলী অনো খাড়া, যে সুন্দর তুই পথ দেখাইয়া দিরে, বুঝা যায় আমার গেছে টেকা আছে। আমারে কিতা টেকায় খাইছইন না কিতা? আমি তারে টেকা দিতাম, তুই দে তারে। রডর বাইচ্চা, রডর মাত নাই। ওর, বাদ দে রে বা। অন্য কারো উপরে আমি ভরসা করতাম না। তুই তো হুরুকালর বন্ধু। জীবনে তোর গেছে বউত নিছি, অনেক টেকা ফিরত দিতে পারছি না, হি দুঃখ নাই। আমারে 300 টেকা দে। এই, এইটা কি বুঝে? এই বেটা। আমিনও নাই, আমিনও নাই, আমিনও নাই। এ বন্ধু, তুই না কইলে তোর টেকার দরকার। ও বেটা, আইছে টেকা খুঁজি। এই, এরে হুন রে বাবা, হুন। লুকালুকি করিয়া কামাইতো নায়। আমি দেখছি তুমি কিগু। আবার মুখ, আবার মুখ। টেকা 2000, 7000 অই গেল। ইগুন কিতা পাইতাম না নি আমি? জেঠাই চাচা, ই অসময় তুমি ভাই কই যাইরায় বা? ই রোদির মাঝে, তাও ছাত্তিটা মারিয়া, ছাত্তিটা টাঙ্গাইয়া, যে সুন্দর চেহারা রে বাবা, আখতা কালা অই যিবায়। তুমার চিন্তা তো আমি সব সময় করি রে বা জেঠাই চাচা। তুমার মতো মানুষ আমরার গাঁওত এগুতাও আর জন্মও লইলা না। বাক্কা মায়া করি চাচা ডাকলে বেটা। অইলে চাচারে মায়া করস না কেনে? লাভ না পারস, আসল চিন্তা দিয়া চাচা তুই শেষ কর, বুঝছস নি? 2000-এ 7000 অই গেল, ফসল অই গেল তিনটা। ও আক্কেল আলী ভাই, হ্যাঁ? দেখরায় নি, জেঠাই চাচায় তুমারে কত সুযোগ দিরা, হ্যাঁ? কুনু লাভ লাগতো নায়, টেকা 2000 তুমি দিলাইতায়। দেখো, দেখো, চান্স লও। ও জেঠাই চাচা, কইরাম, ইগুন তো আর পাওনি, আমি তো আর অস্বীকার যাইরাম না, আমি স্বীকার, বন্ধু রমজান আলীও সব সাক্ষী। সাক্ষী, 2000 ভাই। এখন আরো 2000 টেকা দিবায় নি আমারে, খুব ইমার্জেন্সি, সময় মতো হকলটি একলগে দিলাই। ইয়া 95, 99, 100 রে। ও বেটা আক্কেল আলী, আমার বাগনা মফিজরে পাঠাইছলাম, তারে বুঝি মারি ধরি দিলাইছো। ইগু আস্তা একটা বিয়াদ্দব বা, গিয়া আমারে কিতা কয় হুনতায় নি? ওই আক্কেল আলী, আমারে জেঠাইয়ে পাঠাইছে, পয়সা দে। চিন্তা করছো নি কিলা মাতের? আমি তুমারে বাপর লাখান সম্মান করি বা, আর আমার গেছে গিয়া তুমারে রে তুই কইয়া মাতার, আমার সহ্য অইবো নি? কও চাই, লাত তো মাত্র দুইটা দিছি, উচিত আছিল না নি তারে আরো আটটা দিতাম। কিতা কইলে? আমার নাম ধরি ডাকছো? তে কিতা কইরাম চাচা? দুইটা দিলে কেনে? আর 8-10টা দিলে না কেনে? ও বেটা আক্কেল। চাচা। বাতিজা কত লাগে তুমার? বেশি লাগতো না চাচা, মাত্র 2000 অইলে অই যিবো। 2000 নি? অই যিবো নি? অই যিবো, অই যিবো। আও চাচার লাগি দিমু। তোরাও বাকা। এই, যা, তোর লগে আর কুনু কাম নাই, যা। এই, টেকার ব্যবস্থা করি কে দিছে? কিওর টেকার ব্যবস্থা করতে দিছে? তুই তো বেটা অত সময় খালি ওই আঙ্গুল দিছস। যা, ফুট, ফুট, তোর লগে কুনু কাম নাই, যা। এই, ব্যবহার মনো রাখিস। আচ্ছা, যা, যা, ফুট। মনো রাখিস। যাগি রে বাবা, যাগি, মাততে লাভ বাড়ে না। মাততে লাভ বাড়ে না। চলো কা, ও, বাংলা পয়সা আছে পকেটো? কখন? এই যে, কইলাম বাংলা পয়সা থাকলে, ও, অনো গিয়া মনাইর দোকানো গিয়া দুই কাপ চা খাইয়া। না রে বাবা, না রে বাবা, আমার ডায়াবেটিস রে বাবা, আমি চা খাই না। চাচা, চাচা, শরীর। আটো রে বা, আটো। শোনা বন্ধু, তুই আমারে বুতা দাদি খাটিলা। পিরিতর খেতা দিয়া যাইতা দইরা বাইরালো। দেখো সাইড ভাই, আর তুই খাড়াই লইয়া পাতা দি। কি ফায়দা করে হোক না, নিজ ভাই দেখো। সকল জমিদারর ফুয়ার গেছে ফুড়ি বিয়া দিছে। 3 দিন অই গেছে, মাতায় না আমার। মাতায় না, ঠিক আছে, মানে। নিশ্চয়ই কুনানো কেস খাইয়া আইছে। আইয়া ফুড়ির বাড়ি দখল করি বইছে। ও বুঝছো? ইতা হইছে। আমার এখন কেস খাইছি বুঝি। ইতা আমার বংশর মাঝেও নাই। শরম লজ্জা যদি মানষর থাকতো, তে মানষে কিতা দামান্দর বাড়ি গিয়া পড়ি থাকে? এর মাঝে বেটিয়ে গুলোকে একলা আইলে কিবা এক পেট খাওয়াইন নাই। ই বেটিরে কইতে খাওয়াইতে বা কও চাই। তোর বাপর লাখান আমি খারাপ নায়, হাঙ্গা করিয়া লইয়া আইছি। আমি হাঙ্গা ছাড়া বেটি লইয়া আটি না। তোর বাপে তো হাঙ্গা ছাড়া বেটি লইয়া আটছে, বহুত বার ধরা খাইছে। বন্ধুর ফুয়ার গেছে দিছলাম ফুড়ি বিয়া। হুনউক্কা, আমার মরহুম বাবারে লইয়া উল্টা পাল্টা কুনু মাত মাতবা না। আপনে যে কাম সাহস করি ঘটাইছইন, আমার বাবার ইলা কুনু রেকর্ড নাই, বুঝছইন নি? এক ডেকা সুনাম করা তান মরহুম বাবা। তোর মরহুম বাবা কত বড় খারাপ আছিল, তুই জানবে কিতা? এই সময় তোর মার পেটর ভিতরে তুই আছলে। কটাই মিয়া কইতা পারইন তোর বাপরে কতবার ছুটাইয়া আনছইন, বুঝছত নি? বদমাশ ইন্দুরা খাইয়া। ইনো কিতা হউর দামান্দর মাত চলে, না হালা দুলাভাইর, কুন্তাউ বুঝতাম পারলাম না। আগে লয় তুকাইয়া বার করগি যা, ও বা তোর কুনু বাপরে জিকা আমি তোর কিতা লাগি। আমার বাড়ি, আমার বাড়ি থাকি বুলে আমিও বারই যাইতাম, এটা কথায় আছে নানি? বাড়িআলার বাড়ি নাই, আর আরে ঘড়ির জমিদারি। আমার হালার বেটা রে, বড় এক জুপড়ি বানাইছত বুঝছত নি, আর ওখান লইয়া এক জমিদারি করলে। জুপড়ি তো বানাইছি, তোমার তো তফিক ওখানও দিছে না। এ নাই, বেটায় আমার বাড়িত বইয়া আমারে অপমান করে, দামান করি বেটায় আমারে গ্রাহ্যও করের না। কিবারে কটাই মিয়া, তোমার ফুড়ির উপরে দি আমি গরম পানি ওরা হল। আমি যে তার হউরি দামও দেয় না আমার। যাই হোক, গাঁও দেশর বাজার বললা। ও দুলাভাই। বুঝলাম না, তুমি তাই কোন লইয়া আমারে দুলাভাই ডাকলা? আমার তো আর কুনু হালি নাই যে তোমার তার কাছে হাঙ্গা দিছি। লয় তো আমরা বুঝলাম না, তুমি পরর গাঁওর বেটা, আমরার গাঁও তুমি নষ্ট কররায় কেনে? ওই, ওই, আমরার গাঁও কেনে নষ্ট কররায় তুমি? তুমি দুই নম্বরি করিয়া আমার গাঁও নষ্ট কররায়। বুঝলাম না, তুমি শয়তানরে তো আমি চিনি, কারণ তোমার লগে আমার একবার দেখা অইছে। অইলে ই শয়তানরে তো আমি চিনলাম না। তাইন কিতা তোমার লগে নতুন শয়তান হিসাবে যোগ দিছইন না কিতা? ও তো দিলাইলে রে বা, মগজো লবণ ছিটা। ও বড় ভাই, আমার পরিচয়খান তুমি দেও চাই। দেখো, খাইজ্জারি রে, খাইজ্জারি রে, তুই পরিচয় দিতাম কিতা লাগি? তুই আমার পরিচয় দে। আমি কইছি তুমি আমার পরিচয় দাও। আমার পরিচয় দে, আগে আমার কথা ক, তোর পরিচয় দিতাম কিতার লাগি? কত বড় কথা কইছি, তুমি আমার পরিচয় দিতায়, আমি তোমার পরিচয় দিতাম। দিলা, আমার পরিচয়টা দিলা। আমি তো পরিচয় পর্ব দিলাইলাম, বড় শয়তান আর হুরু শয়তান। বাদরখান কও। দুলাভাইয়ে পরিচয় দিলাইছইন, বাদরখান আগুয়া। কিতা পরিচয় দিছইন? কিতা পরিচয় দিছইন? তাইন আমরারে শয়তান কইছইন, তুমি কেন হুনছো নি? হ্যাঁ? আহা, ইটা গাইল নায়। গাঁও সম্পর্কে আমার বিয়াই অইতায় পারো। তো আর কুনতা কইতা নি? আচ্ছা বা, বিয়াই না দুলাভাই, ফুরি বিয়া দিয়া আইয়া অউ গাঁওত কিতা তুমি নতা নারিং বিরিং করতায় নি? হুনলাম, হতা বেটি লইয়া গাঁওত ঢুকছো। ইখান হাছা নি বা? মুরব্বি, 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 হে? হিতা বলতে কিতা বুঝাইতায় চাইরায়? তাইন আমার বিয়া করা বউ। মিছা মাতে রে ভাই তো কই, আমি নিজে হুনছি, বেটিয়ে যে দুলাভাই ডাকের। হুনা ঠিক আছে, অইলে বুঝা ভুল। তাইন আমার বউ আর আমি তান দুলাভাই। ও মিয়া বেমান, তাই যুদি বউ অয়, তে জামাইরে দুলাভাই ডাকতো কেনে? ই কৈফত তুমারে দিতাম কেনে বা হালা? আদব খান টান দি মাতো। কইছলাম না নি, গাঁও নাপাক করিলার বুড়ায়, বুঝছো না নি? জানে ওলা খোর। কিতা করবে? মারবে না কিতা? এরে হুনো বা হালা। কটাই মিয়ার বাইর দেখছো, এখনো ভিতর দেখছো না তুমি তাইন। হুমকি দিলাইলো। তুই দেখি কুন্তা মাতস না, না আমি শিক মারি দিতাম। উবা, উবা, শিক মারতায় কেনে? বিষয়টা আমারে বুঝতে দাও। ওবা, মান সম্মান থাকতে গাঁও থাকি ভাগো বেটি লইয়া। ওই, ওই, নাইলে কিন্তু পঞ্চায়েতে লইয়া বই যিমু, তুমার দামান্দর উপরে অ্যাকশনো যাইমু গিয়া। তুই তো আবার কিতা? আমি করছি আমার কাম, পঞ্চায়েতে করবা পঞ্চায়েতের কাম। তুমি কিতা গাঁও ছাড়তায় নায় নি বেটি লইয়া? ছাড়তাম নায় বা হালা, তো তুমি কিতা করবা? ও তো কই, তুই গেছে গিয়া, জানে কর তো লইয়া পড়ি যিতাম। তুই তো বউত আগেই গেছে বা, অইলে। অইলে আর তইলে কিতা? দেখো, দেখো, আমিও বার করিলাই। কিতা বার করতায়? ও বা, সাতকাঠি চাক্কু লইয়া আটের না কিতা বা? কিতা মাতো? আও বে, আও, খেলা অই যাউক, খেলা শুরু হবে, খেলা শুরু করি। আপন করে অই যাও। তুমার লগে কিতা খেল খেলাইতাম? তুমার লগে আমরা খেল খেলাইতাম না। খেল তো খেলাইমু আক্কেল আলীর লগে। আক্কেল আলীরে খেল দেখাইয়া দিমু। তুমার লগে খেল খেলাইয়া লাভ নাই। তুমি বিনদেশি বেটা। আয় রে, আয় তো কই আয়। দেখরায় নি, হালার বেটায় তো খাইয়া কুনু কাম নাই। ইতা অইলো ফতুয়া মুরব্বি অকল। কিলা মুখ দেখাইতাম? মুখ দেখাইবার মতো কুনু অবস্থা রইছে নি, হ্যাঁ? আগর হরিরে যদি আমি দেখতাম পারতাম, তে বুঝতাম পারলাম নি। অউ যে বেটিরে লইয়া বেটায় চক্কর দে, অউ বেটি কিতা আগর বেটির হাছাউ বইন নি? চেহারার মাঝে একটা মিল থাকলো। এখন আগর বেটিও তো দেখছি না, ই বেটি কিলা বুঝতাম হালি না বেটায় অন্য কুনু জাগাতে লইয়া আইছে। বেটারে তো আমার পুরা সন্দেহ। ও করলোটা কিতা হুনকাও? গাইলও বালা, গাইল জানি না, হুরু থাকতে হিকছি না, নাইলে চাইর পাঁচ খান দিলাম অনে বেটারে। এই সেলিনা! সেলিনা! কিতা অইছে? ও ভাই, ও ভাই, ও ভাই। ও ভাই। কিতা অইছে? আরে, চিল্লাইরায় কিতা লাগি? হাউকাইরায় কিতা লাগি? তুই আমার অশান্তিটা কিতা বুঝতে? আমার তোর মাথায় কাম করে না, জানেও সহ্য না। ছোট খালা গরো। আরে তোর ছোট খালা গরো, ছোট খালা কি? আম্মা ডাক, আম্মা ডাক। তোর বাপে তো কাম করাই দিছে। আমার এখান কথা হাছা করি কথা। কি বেটি, ও কিতা তোর মার আপন বইন নি? না কটাই আব্বায় অন্য কুরান থাকি কেলেজ লাগাইয়া মানে এরে, আমরার মা মই আছলাউ দুইজন। দুইজনে তাইন একলা বিয়া করি দিছইন। অখন কিতা করবা? আম্মা নাই দেখিয়া তো মইরে আনি নিছইন। ই চিল্লাইয়া হাউকাইয়া মাথা তুলি দিয়া। আম্মা নাই দেখিয়া মইরে আনি নিছইন। মইরে বিয়া করে বাড়ি খানো লইয়া আইতারলা না নি। আমার ইনো ঠাডা পড়ি আইলা কেনে? আর আমারই মান ইজ্জতটা মারলা কেনে? তোমার প্রেশার উঠি যাইবো, আস্তে চিল্লাও। আমার বাপর যাইবার জাগা নাই কুনাখানো। ওটা লাগে একদিন পুরীর বাড়ি। সেলিনা গো, তুই তো খালি প্রেশার দেখরে। ভিতর জ্বালাটা ইটা তো দেখরে না। আমার সমবয়সী বে বেটি ইগু। বেটায় বুড়া বয়সো বিয়া করিছে। ইটা আমার লগে যায়, বেটার লগে যায়নি। এরে, ইতা উল্টা সিধা কিতা মাতো হে? তাইন এক সম্পর্কে তোমার খালা অইন, আরক সম্পর্কে তোমার হরি অইন। যেতা মাতরায় মুখো লাগাম দিয়া মাতো। আচ্ছা হুন, তোর লগে আমি মাইর দরবারেও যাইরাম না, চিল্লানিতও যাইরাম না, বুঝছত নি? ফেসটা তো লয়ের মাঝে খাইছে, তুই একটু বুঝার চেষ্টা কর। তাইন যদি বেটিরে বিয়া না করতা, তো তুই আমার সমবয়সী নায় নি, হ্যাঁ? আচ্ছা তুই এখান কথা ক, তাইন কুন আক্কলে, বুঝছত নি, অউ জুয়ান ফুড়িগুতারে বিয়া করিলা? তাইন তো বয়সাল দেখি একটা বেটি বিয়া করতা পারতা। মানষে কিতা কইরা জানোস নি? মানষে কইরা, অউ যে মানুষ আর হেগু, তুই তো গাঁওর হকল মানুষরে খুব বালা করি চিনস, হকল তো আমার বাড়িত আইন, তুইও তো বারস, তোর তো পর্দা সর্দা কুনতাও নাই। অউ যে কি গুবুরু মিয়া, এরপরে অউ যে তকই, এলাকার যত বাটপার হকলটি আছে, হকলটিয়ে কইরা আমার হউরে বুলে দুই নাম্বার ফুড়ি এগু লইয়া আমার বাড়িত আইছইন। বাবারে, তোমারে এখান কথা কই, এলাকার মানুষ কিতা কইলো না কইলো, ইতা কথাত কান দিও না। কিন্তু তুমি তো আমার ঘরর মানুষ, আপন মানুষ, তুমি যে ইলাখান কথা কইবায়, ইখান আশা করছি না। বুড়ো আম্মা, জ্বালায় মাতিলাইছি রে, বুঝছো নি? তুমি কুনতা মনো করিও না, আমি তো মনো করছি তুমি ঘরো নাই, আব্বার লগে মনে হয় গাঁও চক্করো গেছিগি। আসলে তুমি ঘরো জানলে আমি ইলা মাতলাম না অনে। আমি দামান হিসাবে অত বাদ নায়। তাছাড়া আমি তো আপনার সমবয়সী গো, আম্মা। হুনো রে বাবা, সমবয়সী অইলেও আমি কিন্তু সম্পর্কে তুমার বড়। তুমার উচিত আমারে তুমি সম্মান দিয়া মাততায়। আমি ঘরো নাই দেখিয়া যে তুমি চিন্তা করি আমারে সম্মান দিতায় না, ইলান কিচ্ছু নায়। বড় তারে সম্মান দিতে অইলে আফরকেও সম্মান দেওয়া লাগে, সামনেও সম্মান দেওয়া লাগে। ছোট খালা, মাতিও না রে গো, বাদ দিলাও, তার মুখ ফুসকে মনে হয় আইছে। এই সেলিনা, এই ইশারা দি কিতা দেখাইলে? আমি কিতা পাগল নি? আমি যদি পাগল অই, তে অতদিন আমার সংসার করলে কিলা, হ্যাঁ? পাগলর সংসার মানষে করইন কিলা? হুনউক্কা ছোট আম্মা, আপনে যখন হুনিউ লাইছইন, তে আর অত ইজ্জত দি মাতার কুন্তা নাই। আপনে কিলা পারলা? বেটা কিবা বেটা মানুষ, লোভ এখান করিলিছইন। আপনে কিলা পারলা অউ বুড়া বেটার গলাত গছি যাইতা? আপনার বয়স অইবো 18, বেটার বয়স 82। 60 বছরর একটা পার্থক্য। মানষে তো নানান বাজে কথা কইরা। আর আমিও তো আমার হড়িরে দেখছি না। কিলা মানিয়া নিতাম আমি, আপনে যে আমার হড়ির আপন বইন? হাছা করি কউক্কা চাই, আপনারার ভিতরে কিতা বিয়া শাদি অইছে নি? আর বিয়া করলে কুন কাজী অফিসো করছইন? কে আপনারার বিয়াটা পড়াইছে? বাবারে, অত মাতর দরকার নাই। আমার যেখান বালা মনো অইছে আমি অখান করছি। আর তুমি আমার কাছে অত কৈফত তুকাইও না। তুমার হউর বাড়িত আইলে তুমি তুমার হউরর কাছে কৈফত তলব করিও। আমি তুমার হড়ি অওয়ার আগেও কিন্তু আমি তুমার খালা হড়ি। তুমার কিন্তু আমারে সম্মান দেওয়া উচিত আছলো, অপমান করা উচিত অইছে না। বাপ রে বাপ, ইখান মনে অয় আমার বাড়ি নায়, আমি মনে অয় ভাড়াটিয়া ই বাড়ির ভিতরে। ও কিতা করলায় তুমি? বেটিরে সরজমিন আনিয়া ইলা তুমার বেইজ্জত করা উচিত অইছে? আমি বেইজ্জত করতাম চাইছি না, তাইন বেইজ্জত অওয়ার লাগি নিজে পায়ে আটিয়া আইছইন। আল্লাহ, আমার মাথাত ধরিলা। একটু আগে বেটি কিতা করছে জানো নি? কিতা করছে? 20,000 টেকা দিছইন তুমারে দিবার লাগি। ও কিতা করছে? ও সে, আমার গোস্ত। 20,000 টেকা দিছইন তুমারে দিবার লাগি। আমারে দেওয়া লাগে। ও। তে ও ভাই, নরি, তুই তুরা আগে কইবে না রে, 20,000 টেকা দিছইন আমার হড়িয়ে আমারে। ও, দেখো। ও হুরু আম্মা। হুরু আম্মা গো। ও হুরু আম্মা। কিতা অইছে? হুরু আম্মা, কইরাম, ঘটনা অইছে, আমি আপনার দামান তো নায়। দামান তো ফুয়ার বয়সে ধরতা পারইন, ফ্রেন্ডর, হিগেলা ভাই যাইরাম না। ফুয়ার লাখানও ধরতা পারইন। আসলে আপনারে আমি যেখান কইছি, ইখান মন থাকি কইছি না। অউ মানষে বাইরে থাকি উল্টাপাল্টা মাতইন তো। অতা হুনিয়া গো হুরু আম্মা, আসলে আমার মুখে দি অউ যে রাগর বশত বার অই গেছে। কইরাম, আমার আব্বার লগে কিন্তু আপনারে অলা সুন্দর মানায়, মনো অয় 16 বছরর ফুয়া আর ফুড়ি আটিয়া যাইরা, অত সুন্দর লাগে আমার। বুঝলাম না রে বাবা, তুমার সুর একটা চেঞ্জ অই গেল কিতা লাগি? ইয়াল্লা গো হুরু আম্মা, ঘটনা অইলো, আপনে যে অত বালা মানুষ, অত বড় মনর মানুষ, আমি আগে জানছিলাম না। অউ মাত্র না জানলাম। ও ছোট খালা, তান নানি প্রেশার উঠি গেছে, অতার লাগি নানি আবুল তাবুল মাতিলিছইন। মাফ করি দিলাও রে গো, তুমারও তো দামান। বিকালে কুনতা লাগবো নি আপনার লাগি? মশামশি, বাজার যাই আর মনে। কিচ্ছু লাগতো না রে ফুত। খালি এখান কথা কই মাথাত রাখিও। বিয়া, শাদি, মরণ, ইতা আল্লার উপরে। ইতা লইয়া মানষরে কুনু সময় ছোট করি না, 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 আমি হি ব্যাপারে আর কুনু মাতউ মাততাম না। যদি মাতি, তে আমি আমার বাপর ঘর যাই। আমি আমার বাপর ঘর। অউ যেখান কইছো অখান। যা কই গেছো। আচ্ছা, যাও। টেকা কই? টেকা অমর গেছে তো। তে এক কাম কর। বিলাই মারিয়া নিয়া অখন আদর কররায়, নি? আমি এক কাম করি। এক packet Mary biscuit লই যাই। চা জাল দে, হড়ি আম্মার লগে বইয়া খাইয়া নাই। এর বাদে পয়সা গুলি বাজারো যাই, একটা প্যান্ট কিনবো রে ভাই। যা ফট করি যাই, মেরি বিস্কুট লই যাই, যা ফট করি যাই। দেখো চাই বেটুটা, গাঁও দেশর মাঝে একটা রিক্সা গাড়ি কুন্তা মিলে না। কটাই মিয়া খাড়া, এর লাগি মিলের না। অনে যদি সাব অকল যাইতা, তে দেখলায় ফের ফেলাই আছে, সাব যাইতায় নি, যাইতায় নি। গুলাম খাড়া তো, গুলাম কটাই খাড়া। এখন আর নিত না কুনুকে, কুনুকে নিত না, টাটা পড়ি গেছে, টাটা পড়ি গেছে। এরে, এ, ফেকুরি, ওবে, ওবে। কিতা? সামনে দি যাওগি বেটা, তুমরা আসলে তো বিয়াদবর দল, বিয়াদবর দল, বুঝছো? সামনে দি যাইরাগি, সালাম আদাব নাই, আমি মুরব্বি বেটা অনো মাঝে খাড়া। মামুজি, বেটায় তো মনে অয় আমরারে গাইল দিলাইলা। ভাইসাব, আমরারে ঠিক চিনার আগে আপনার গাইল খান দেওয়া ঠিক অইছে না। দূর বেটা, এবলা চিনার দরকার নাই, মুরব্বি হিসাবে তো একটা সালাম দিতে পারতে। মুরব্বি, আমরার ভুল অই গেছে। এ বেটা, সালাম দেস না কেনে? আসসালামু আলাইকুম মুরব্বি। ওয়ালাইকুম আসসালাম। আচ্ছা, কায়দা না করি, আমার ব্যাগটা একটু ধর চাই। এ, আয় রে। এই, ওলো, খাড়া, খাড়া, খাড়া বেটা। এই, আমারে চিনছত না। এর লাগি মনে হয় ফাতলামি মারে, নায় নি? তুমি কুন জমিদারর ঘরর জমিদার বা? তুমার বাড়ি কই বা? এ রে হুন, পরিচয় দিলে না নি, ফ্যান বালা থাকতো না, লাটা বারে যাইতে পারে। বাগনা মবিজ আলী গুনাগার, কাপড় নষ্ট করার কি দরকার? চল আমরা যাইগি। তুমি হাল্লা যাওগি, তুমার লগে আমার কুনু দরকার নাই। তারে থইয়া যা, তার লগে আমার কাম আছে। এ রে, ও মুরব্বি, আপনে অত পাওয়ার দেখাইরা কিতার লাগি? আপনার বাড়ি কই? আর কার কিতা? হে, আমি নি, আমি অইলাম তুমরার গাঁওর আক্কেল আলী যে, তার একমাত্র হউর, মিস্টার কটাই মিয়া। এক বাটপারর নাম কইলা রে ভাই, আমি তার গেছে টেকা 2000 পাই। অয়, অয়, লাভে মূলে 7000। ও মাই, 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 ই কিতা কও? হুনলাম রে বেটা, ই গাঁও যে পাওয়ার। তার নি, হিদিনও বান্দি দিছলাম, আমজাদ মিয়া দিলা ছুটাইয়া। আপনে বিয়াই মানুষ, এর লাগি কিচ্ছু কইলাম না। মানে সম্মানে বাড়ি যাউকাগি। আয় রে বাগনা, যাইগি। উল্লাই, হ্যাঁ? দে রে, ই পরিচয়টা না দেওয়াউ ভালা আছিল। ই পরিচয় দিয়া তো আরো মান সম্মান গেল আমার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে কটাই ভাই নি? জি। ওই যে আমরার আক্কেল আলীর হউর। আরে আমজাদ মিয়া, আমি কার হউর ইগু বড় কথা নায়। আপনার লগে প্রায় 9 বছর আমি বিদেশ বাড়ি কাটাইলাম না নি? জি অয়, আপনার মনো আছে দেখা যার। তে কই থাকি আইলা? গেছলাম বাজারো, অনো ব্যাগ লইয়াই আটকি গেছি। ও আচ্ছা, ও কটাই ভাই, হুনলাম বিয়া এখান করছো। এখান নায়, দুখান। এখান বিগত আর এখান বর্তমান। বুঝছি, গাঁওত হুনলাম মাইনষে বড় বাদ বাদ মন্তব্য করে। ইনো আমার দুষ কিতা? যেরা মাতের, ইতা অইলো তারার বদ অভ্যাস। বাবা, ই বুড়া কালো বউ লইয়া ফুরির বাড়ি উঠছো কেনে? অন্যায় করিলাইছি না নি? আচ্ছা, আউকা, যাইতে যাইতে আপনারে সবতা কইরাম, আমার ব্যাগটা ধরউকা। পারতাম নায় বা, ভারি জিনিস বওয়া ডাক্তরের নিষেধ আছে। ও আল্লার দোহাই, আপনেও পারতা নায়, নায় নি? আচ্ছা, তে দেখি অনো কেউরে পাই নি, আপনে যাউকা গি। জি অয়, পারলাম না আমি আপনার সেবা করতাম। এখান কথা কই, যত তাড়াতাড়ি সম্ভব নাওখান ছাড়ি দেইন যেন। যাইগি আমি। দেখো, ছাইবা তো না। ই গাঁওর কারে ভালা অইছে না? ই গাঁও ছাড়িয়া যাইতাম গি। অখন কিতা করি? আক্কেল আলী রে! ও আক্কেল আলী! দেখো, ছাইবা তো না। ব্যাগ একটা লইয়া যে বিপদো পড়লাম। হ্যাঁ? পয়সা পাইতে ভালা কথা। এর লাগি আমার বাড়িত কে গুলাম বাইচ্চায় আমার বউর লগে মাতামাতি করতো। দেখলে নি কারবারটা? পয়সা পাইতে তুই আমারে কো। হুঙ্গা সুজুরি কুনা। কিতা বা ইন্তাজ আলী রড। গালি দিতে দিতে নষ্ট করিলারায় পথ। কারে গালি দিরে রে ভাই? এই, হুঙ্গা সুজুরি, তুই আমার গেছে কয় লাখ টেকা পাস রে? তুই বাড়িত কে আমার বউরে গালাগালি করলে? টেকা তো পাই 14,000, গালি তো দিছি মাত্র 200টা। তোরে তো রে ভাই উচিত টেকায় টেকায় গালি দেওয়া। ও বা রড আলী চাচা, তারিখ কয়টা করছো? তারিখ 32টা করমু। যেদিন পয়সা জোগাড় করতাম পারমু, অউ দিন পয়সা দিমু। এরে ইন্তাজ আলী রড, জাল দেখাইস না কইলাম। আমার টেকা তুই এই মুহূর্তে অনো দাঁড়াইয়া দিয়া যাইতে অইবে। এরে জাটাই, ব্যবহার খারাপ করিস না। আমি লাভর টেকা নিছি, যেদিন দিমু, তোর লাভ সহ দিমু। এরে ইন্তাজ আলী চাচা, হুনো, আমরার লাভর দরকার নাই রে বাবা, আমরার মূল গুনতা দিলাও। এ বেটা, তোরে কে পারমিশন দিল লাভ ছাড়ার আর লস ছাড়ার? তুই দেখি আমার ব্যবসাত লাল বাত্তি জ্বলাই দিবে। এরে মামুজি হুনো, বেটায় মূলও দিতো পারের না, লাভ দিবো কই থাকি? এই বেটা, আমি ফকির নি, কালকের ভিতরে তোর মূল অগুন নি। যা। ও হুনলি নি তোর বাপে কিতা কইছে? তোর বাপে কইছে আইনা আসল দিব, লাভ দিত নায় আমার। সাতটা ফসল অইছে রে বাবা, সাতটা ফসল। ফসল তো একটা পাইতাম। দেও কেনে আমারে না জিকাইয়া, দিছো একটা লইবায় নে, যাও আটো। হায় রে হায়, তুই আমার ব্যবসার মাঝে লাল বাত্তি জ্বলাই দিবে লাগে। মাইনা নেওয়া যাইতো নায়। আমরার একটা বিবেক আছে না নি? বিবেকর তারও নাই, বুঝছো না নি? এই, ও ভাই, এই। গুলামর ফুয়া জীবনে মানুষ অইতো, বুঝছো? আরে রে। অউ যে গেলাম কষ্ট মষ্ট করি। গিয়া হে বন্ধ। অখন আমি বেটি করে লইয়া চা খাইতাম। হুদা চাটা কিলা খাইতাম, কও চাই চাচা। আমরা গাই কিতা আর হে গায় কিতা? এর আগে যে গুলামর মা কারে কইলো? কারে কইছো? ও দোকানদার রে বা। ও, তে ভালা। অখন হুন, তোর হউরে লাগাইতে চা কিতা? তোর হউরে লাগাইতে চা কিতা? সারা গাঁও নষ্ট করিলার, ই দেশ নষ্ট করিলার তোর হউরে। ইখান দেখি মাতস না, তোর হউরে যে বেটি এগু লইয়া আইয়া উঠি গেছে। ই, টেকা দিয়া বেটি আনছে। আমার হউরে? তে কিতা? তোর বেটি হউরে কিতা কারণ? কিওর বেটি বা? বেটার বউ। হ্যাঁ? বউ। ইখান আমরার বউ না নি? বউ আমরার ইখান। উবারে বাত কই। এই না হুমার ফুয়া। তুই কইরে বেটার বউ, আর তাই বেটিয়ে ডাকে তোর হউররে দুলাভাই। কিতা মন করত? বুরু মিয়ারে ঠগিলিতা চাইরায়। হি? কিতা লাগাইছো হউরে দামান্দে? ও বা বুরুচ্চা, আসল ঘটনা না জানিয়া বুঝছো নি, ই চিল্লা চিল্লি গালাগালি করাটা ঠিক অর না। আমার হউরে তান আপন হালি, একমাত্র হালিরে বিয়া করছইন। তাইন তো বেটিরে বউ মানইন, কিন্তু বেটিয়ে কিতা জানো নি? বেটিয়ে যে হউ আগে দুলাভাই ডাকতো, অখন পর্যন্ত দুলাভাইউ ডাকে। ইন্টারেস্টিং বিষয় না নি, কও চাই? ও, অউ তো পারে। তো কই রে, তাইও যায়গি। ও বুরু ভাই, ও বাবা, বেড়া তো ইনো নাই, বেড়া তো অনো। হ্যাঁ? তুই আমার প্রশ্নর একটা উত্তর দেও চাই। এই কও চাই। চাচার ঘরর ভাইয়ে চাচার ঘরর বইন বিয়া করে না? করে, করে, করে। খালার ঘরর ভাইয়ে খালার ঘরর বইন বিয়া করে না? করে। তারা তারারে কিতা ডাকে? বা, না, না, জামাই ডাকে। জামাই ডাকে। ও। বেড়াটা কোনানো? হ্যাঁ? ওই রে, বহুত জিনিস, বহুত জিনিস, এই। এ, আমরারে যে আক্কল পাইছে, এ আমরারে বুঝাইলা। ও বুরুচ্চা। এই। বুরুচ্চা। এ? অত সময় তো ইখান আমার মাথাত আইছে না। আইতো কিলাতে? আসলে তো হাছা। ও বুঝছো। বেটা যদি হাছা বিয়া করিয়াও থাকতো, তে তো বেটিয়ে বেটারে জামাই কইয়া ডাকার কথা, ওগো কওয়ার দরকার তো, কওয়ার কথা। বেটায় তো লিভ টুগেদার করের আমার গেছে লাগে। হ্যাঁ? ইগু কার ফুয়া রে? ফুয়া নায় বা, অবৈধ প্রেম যেটারে কয়, ওটা ইংলিশে লিভ টুগেদার কয়। ওই, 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 ওটাও তোর হউরে, হউরে বেটিয়ে অবৈধ প্রেম করের, অবৈধ বেটি আনছে, অবৈধ। টেকা দি বেটি আনছে, ইগু হালি নায়। হালি যে নায় বুরুচ্চা, বুঝছো নি? ইখান আমার ফুল ডাউট আছে, কারণ আমি কিন্তু আমার হড়িরে দেখছি না। আমার বিয়ার আগেউ তাইন ইন্তেকাল করছইন, এবং তাইন যদি যারে লইয়া আইছইন, এইন আমার হড়ির আপন বইন অইয়া থাকইন, তে তো আমার বউর লগে একটা চেহারার মিল থাকার কথা। কিন্তু আশ্চর্যতম চাচা, চেহারার কুনু মিল নাই। হ্যাঁ, ইনো ফুল সন্দেহ আছে। বেটায় তাইলে অইন্য কুনুখান থাকিয়া কেরেং লাগাইয়া ইগুরে আপাতত লগে লইয়া আইছইন, বুঝছো নি? আর কইরা খালি বিয়া করছইন। এ, অত অইলো সন্দেহ। কথায় আছে না নি, সন্দেহ ভরা মন নিয়ে ভালোবাসার কাছে আসতে নেই, বিশ্বাস না হলে মন থেকে কাউকে ভালোবাসতে নেই। অত কই, কিতা বুঝলে? মন বাইলছো বুরুচ্চা। আমার হউরে তো চিটারি খালি এক জাগাত কররা না, তিন চাইর জাগাত কররা। কিলা জানো নি? তাইন তো মনে অয় আমার বউরেও আত কলিছইন। আর নাইলে আমার বউয়ে আগে আমার লগে ইতা ব্যবহারও করছে না, এখন কুন্তা কইলে ফুস করি উঠে, বুঝছো নি, দুড়া পড়লা খান। এরে, বেটায় তো আমারেও টেকা 20,000 দিছইন বা। দেখো রে বা আক্কেল আলী, আমরা অইলাম তুমার গাউর চাচা, তুমি একলা টেকা খাওয়াটা ঠিক অর না। ওই রে বা আক্কেল আলী, ইখান তো কইয়া হাছা কথা কইছে। তুমি টেকা বুঝছো নি একলা খাইলে অইতো নায়। 20,000 টেকা, পাক্কা টেকা রে। আমরা তুমার চাচা, আমরার লগে রাখতে অইবো রে বাবা। বুরুচ্চা, এখান কথা আমি তুমারে সাফ সাফ কই। তুমি খুব বালা করি জানো, আমার টেকার প্রতি খুব লোভ। টেকার লাগি আমি খুব কাঙ্গাল। টেকার লাগি মানষর পাও ধরতাম পারি, মাথাতও বাড়ি মারতাম পারি। আমার দ্বারা সব সম্ভব। যেহেতু ইনো একটা অবৈধর বিষয় আশয় আছে, আমি টেকা উগাইতে পারতাম নায়। যদি তুমাতান এরে, বুঝিলিছি। তুই টেকা আমারে দিতে পারতে নায় কেনে? তে কিন্তু তোর হউরর গেছে দোষ আছে, নাইলে তোর বউর গেছে দোষ আছে। একজন না একজনর গেছে দোষ আছে। বাবা, তারার মাঝে তো দোষ আছে। দোষ না থাকলে কিতা আমারে টেকা দেয়নি? অখন যেখান কই অখান হুনো। পারবায় নি বেটি অগুরে সামলাইতে? ইখান আবার পারমু, হ্যাঁ? ইখান আবার পারমু, ইখান আবার পারমু। ইখান পারবা, ইখান পারতায় নায় কেনে? ওটার লাগি তো বেটার পিছে পিছে আটরায়। কি অইছে? টেকা উগাইতে পারতাম নায়। ও কাম এখানোর মাঝে এখান করতাম পারমু। আমার লগে চলো। ও বেটি অগুরে বাড়ি থাকি বার করি তুমার লগে দিলাই। ইখান আবার করলে খারাপ অইতো নায়। ইখান করলে আবার ঠিক আছে। তেরা বাতি চালো। ওই, ও তো কই, রিস্ক একটা নেই। আও, আও, আও। ওই, তোমার লাগি দরকার আছে। ওই, ওই, আমি তোমার কোনো রিস্ক নিলাম না। এখান কথা। আমারে কিন্তু কোনো ফাঁসাই যায়। না, না, না। আও চাচা। এরে, আমার উপরে তো কোনো সমস্যা নাই, বুঝছো নি? ইখালা কিন্তু তুমি সামলাইও। এ শেরিনা! ঘরো দি চাওয়া লাগেনি, আমরা তো ডাকিয়া। এ শেরিনা! জি? ও ভাইয়া। কিতা বা দামান বেটা? গাঁওর হকল শয়তান মুরব্বি লইয়া আইলা, বুঝলাম না। এ রে রে, মুরব্বি, মুখ সামলাই লও। মুখ সামলাই লও, নাইলে একটা আস্তে আস্তে অই যিবো কাণ্ড। বুরুচ্চা, তুমি মুখখান বন্ধ করি কও। বেটারে যা জিকাইবার, আমি জিকাইরাম। কিতা জিকাইতায়? কিতা অইছে? এই, আমি তো কুন্তা বুঝলাম না। কিতা অইছে বা দামান বেটা? ও বা সম্পর্কে বিয়াই, আমরার গাঁওর একটা মান সম্মান আছে রে বা। ই গাঁওর মান সম্মানটা কেনে নষ্ট কররায়? আমি গাঁও নষ্ট করলাম কিলা? দূর রে ভাই, কিতা লাগাইছো তুমরা? আব্বা, উবাউক্কা। হ্যাঁ? চিল্লাচিল্লি করিয়া লাভ নাই। না। আপনারে এখান কথা জিকাই, আপনে জিকাও, জিকাও, জিকাও। আপনে কিতা হুরু খালারে কিতা হাছাউ বিয়া করছইন নি? কিতা, কিতা মাতছো বেটা তুমি, হে? আমি বিয়া করছি কাবিন আছে, 7 লাখ টেকা দিছি, মাগনা নায়। দুলাভাই, আমি যা বুঝার বুঝিলাইছি। আমরার উচিত নানি, ই গাঁও থাকি যাওয়া। এ, বুঝছো নি, বুঝছো নি, বুঝছো নি? বেচারা ডাকে তাইরে বউ, আর তাই ডাকে দুলাভাই। দুনিয়াত কুনুখানো হুনছো নি জামাইরে দুলাভাই কইতে? আমি তুমার লগে একমত বুরুচ্চা, বুঝছো নি? আব্বা, এখান কথা আমারে ফোকাস। বিয়ার আগে যেছাতা সম্পর্ক থাকউক, যেছাতা যেছা ডাকতো পারে, সমস্যা নাই। বিয়ার পরে জামাইরে দুলাভাই ডাকা জায়েজ আছে নি, কও চাই? ইয়াল্লা রে ভাই, বিশ্বাস করো, আমি তাইরে কতবার না করছি। ওবা, ভাই কারে ডাকরা? ওই, ওই, মাথায় কাম করে না রে, হুত বাবা, এ রে, বান্দিরে আমি কইছি বুলে আমারে দুলাভাই ডাকিতা। এই দুলাভাই ডাকার কারণে আমি ঘাটে ঘাটে বেইজ্জত অইরাম। এরে গো হুরু আম্মা, আমি মানছি আপনে আমার হউরর বিয়া করা বউ, কিন্তু বিয়ার পরে জামাইরে তো আপনে দুলাভাই ডাকতা পারইন না, জামাইরে জামাইর আসনো বওয়াইতা। আচ্ছা ছোট খালা, আব্বায় যখন তুমারে বিয়া করিলিছইন, তে তুমি ইখান বুঝতায় না নি? কিতা করতাম গো মাই, কও চাই? আমার নু ডাকিয়া অভ্যাস অইগেছে। ও হুনো চাই বাটুনা, অভ্যাস মানুষর দাস, যে কুনু সময় তুমি বদলাইতায় পারবায়। আপনারও দোষ আছে আব্বা, বুঝছইন নি? তাইন ডাকলা আর আপনেও মানিয়া আইন লাগি। ই কামটা আপনে কেমনে করলা? অউ ঘটনার লাগিউ তো, অউ দেখউক্কা, গাঁওর শয়তান অকলে আমার পিছ ছাড়রা না। শয়তান কারে কইলো? তুমারে। না, না, তোরে। আর আমারে না, তুমারে। তোরে কইছে। তুমারে। বাবা রে, আমি বুঝাইতে বুঝাইতে পারছি না। অউ আমি ভাঙিয়া নিছি, কিন্তু ভাবছি না এই এক ডাকর উপরে যে আমি অতখান বেইজ্জত অইমু। হুনো বিয়াই, তুমি বুঝছো না নি, তুমার বউরে কুনু সময় ভাবি ডাকতে পারতা নায়, শরীয়তে ধরবো। আর তুমার বউয়ে তুমারে দুলাভাই ডাকতে পারতা নায়, অউখানো শরীয়তে ধরবো। হুনো বিয়াই, তুমি মনো করছো আমরা তুমার পিছে লাগি গেছি, আসলে আমরা তুমার পিছে লাগছি না। জি আব্বা, তাইন কিন্তু কথাখান হাছাউ কইছইন। তারা নিজর খাইয়া বউত আটনি কাটনি করছইন আপনারে হালির জামাই থাকি বউর জামাই বানানির লাগি। কিতা গো বুশরা বানু, তুমি আর কত বেইজ্জত করাইতায় আমারে? এখন হালির জামাই থাকি আমারে বউর জামাইত নেও। আসলে আমার ভুল অই গেছে, আমি তুমারে আর ই নামে ডাকতাম না দুলাভাই। ও আমার কয় দুলাভাই, এই কয় জামাই, কয় জামাই। জামাই, জামাই, জামাই। আর কুনু ভাই নাই। দুলাভাই,